హాయ్ హలో గాయ్స్, వెల్కమ్ టు మై ఛానల్. ఇట్స్ మీ తబ్బు. నిన్న చెప్పాను కదా మీకు నేను ఊరు వెళ్తున్నానని. అందుకే 5 o'clockకి బేగా లెగిసిపోయి ఊరికైతే బయలుదేరిపోయాను అనమాట. మా తమ్ముడు చూసారు లగేజ్ పట్టుకొని తీసుకెళ్తున్నాను వీడియో. మేమైతే ఆటోలో వెళ్తున్నాం అనమాట. నక్కిపెళ్ళి అంటే తుని వైపు ఉంటుంది అక్కడికి. అలా ఒక 2.5 hours ఆటోలో జర్నీ చేస్తే ఊరికైతే రీచ్ అయిపోయాము. అదిగోండి చూసారా, పచ్చని పొలాలతో ఊరంతా కలకలలాడిపోతుంది. అలా బండి మీద వెళ్తూ వీడియో తీస్తున్నాను, చల్లగాలి వేస్తుంది. ఊరు వెళ్ళిపోయిన తర్వాత ఇల్లుని కూడా మీకు చూపిస్తాను. నేనే కొంచెం ఎక్స్ట్రాలు చేస్తున్నాను అనమాట వీడియోలోని. కొంచెం ఉండాలి కదా మరి ఎక్స్ట్రా. తర్వాత ఇంటికి వస్తాము. ఇదే మా అమ్మమ్మ వాళ్ళ ఊరు. నక్కిపెల్లిలో కొంచెం ఎంజాయ్ చేసుకొని ఒక 2-3 days ఇక్కడ ఉంటాం. ఇదే మా అమ్మమ్మ వాళ్ళ ఊరు. ఇల్లు